ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสะปะ ไปเยียะก๋านทำงานหลายอันหลายอย่าง ต๋ามภาวะของใผของมัน ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ในขณะตี้ปี้น้องต้านผู้ฟังนอนยังบ่หลับ บ่ใค่หลับเตื้อ ก็มาฟังขะโยมเก่า ซึ่งเป๋นจาวบ้านจาวบ้าน นำเอาสาระมาอู้มาเล่าสู่กั๋นฟัง สิ่งไหนตี้ฟังแล้วหันว่ามันมีประโยชน์ก็ฝากไว้ นำไปใจ๊ นำไปปรับ ไปเปลี่ยนนะ ไปผสมผสานกับสติปัญญาของต้าน แล้วก็ใจ๊ สิ่งใดตี้อู้ไปแล้ว ฟังแล้วมันไร้สาระ มันบ่มีประโยชน์ ก็บ่ต้องเอาออกไปเน่อ ปี้น้องต้านผู้ฟัง เอาละไว้ในวิทยุหั้น และก็ต้องขอกราบขอบพระคุณต๋ามหลายสถานีตี้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เถิงบ้านเถิงจอง ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีต่างๆ ตี้นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ด้วยความเคารพ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ บ่ว่าจะเป๋นตางวิทยุ ตางโทรศัพท์ ตางเฟซ ตางไลน์ได้ จะฟังย้อนหลัง หรือว่าฟังเวลานี้ ก็แล้วแต่ สามารถฟังได้ทั่วประเทศ มันเป๋นรายก๋านตี้เผยแผ่ภาพและเสียงไปทั่วโลก ปี้น้องต้านผู้ฟัง ในไทยเฮานี่สามารถฟังได้ทุกพื้นที่ ถ้าเฮาบ่ได้อยู่ เฮาอาจจะบ่ฟังต๋อนนี้ วันพูกมีเวลาว่างจะฟังก็เข้ากูเกิล เขียนจื้อสถานีหรือว่าจื้อของป้อหลวงลงไป ต้านก็สามารถฮับฟังได้ เป๋นประจ๋ำทุกวันพฤหัส หรือจาวบ้านจาวบ้านเฮาจะฮ้องง่ายๆ ว่าวันผัด เป๋นประจ๋ำทุกวันผัด ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 3 ทุ่มเป๋นต้นไป มันจะมีเป๋นบางเตื้อ บางทีสถานีว่าง ก็จะเข้าตั้งแต่ 2 ทุ่มละ บางเตื้อสถานีว่างก็จะเข้า 3 ทุ่ม ไปออก 5 ทุ่ม แล้วแต่จังหวะโอกาส โดยปกติแล้วจะอยู่ตวยปี้น้องต้านผู้ฟัง 3 ทุ่มเถิง 4 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง เป๋นเวลา 1 ชั่วโมงเต๋มๆ ทุกคืนวันพฤหัส และก็ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง วันอาทิตย์ บ่ายโมงเถิงบ่าย 3 รอบแรก ยกตี้สอง 5 โมงเถิง 6 โมง สองรอบ ช่วงนี้อากาศมันเปลี่ยน เปลี่ยนแต๊ๆ เลย ปี้น้องต้านผู้ฟัง ภาคก๋างวันนี่ฮ้อน ฮ้อน อยู่ไหนตึงบ่ค่อยได้ พอตกเมื่อค่ำเมื่อคืนมาอากาศเย็น ต๋อนเจ๊านี่ฮู้สึกว่าเย็นนัก ระวังเป๋นหวัดเป๋นไอ หื้อฮักษาสุขภาพ ฮักษาความอบอุ่นในร่างก๋ายนะ บ่ว่าต้านจะไปเยียะก๋านทำงานตี้ไหนก็แล้วแต่ เวลาขี่รถ โดยเฉพาะรถเครื่อง รถมอไซค์น่ะ อากาศเย็น ปี้น้องต้านผู้ฟัง ใส่เสื้อหลายๆ ผืน ขนาดเฮานั่งในรถยนต์นี่ เฮาต้องใส่เสื้อสามผืนกั๋นนะ นุ่งเตี่ยวสองผืน สี่ สองผืน สามผืนกั๋น เอาเตี่ยววอร์มเข้ามาล้ำตังนอก อากาศมันเย็น มันจะทำหื้อเฮาเป๋นหวัด เมื่อเป๋นหวัดแล้วก็ทำหื้อปวดหัว แล้วเป๋นไข้ เปิ้นฮ้องว่าไข้หวัด แล้วแถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ไวรัสโควิดเนี่ย มันก็ยังบ่ไปไหนนะ วนไปวนมา มันบ่ใจ้เฉพาะภาคเฮา ประเทศเฮา รวมไปเถิงทั่วโลก เพราะนั้นก็ต้องระมัดระวังเน่อ แม้นว่าเปิ้นจะเปิดประเทศ อาจจะว่าเป๋นโรคประจ๋ำพื้นตี้ ประจ๋ำท้องถิ่น ประจ๋ำบ้าน ประจ๋ำเมือง ก็หื้อระมัดระวัง ปี้น้องต้านผู้ฟัง เวลาเฮาจะไปตี้ไหน ไปหลาย ไปตี้คนหลายๆ หรือว่าไปกั๋นหลายคนก็ใส่แมส ปิดฮูดังอยู่ ปิดฮูดังอยู่ หื้อระมัดระวังสุขภาพ ปี้น้องต้านผู้ฟัง หื้อฮักษาสุขภาพ ถ้าเฮากิ๋นข้าวลำ นอนหลับ พักผ่อนเต๋มตี้ ปี้น้องต้านผู้ฟัง พยาธิมันตึงบ่มาใก้ เพราะว่าข้าวนั้นเป๋นยาปากนึ่งนะ เป๋นยาปากนึ่ง กิ๋นข้าวแล้วหื้อไว้ต๋าน้ำ หื้อกิ๋นน้ำตวย หลังจากเฮากิ๋นแล้ว อย่างน้อยก็แก้วเกิ่งอะ แก้วเกิ่ง ต๋ามโบราณคนเฒ่าคนแก่บอกว่า หื้อกิ๋นน้ำตวยนึ่งแก้ว ไอ้หนอ หื้อกิ๋นในแก้วเกิ่ง ตื่นเจ๊ามาก่อนจะล้างหน้าแปรงฟันก็ดื่มน้ำเข้าไป เอาแก้วเลย ปี้น้องต้านผู้ฟัง หานึ่งแก้วดื่มเข้าไปเลย อาจจะเป๋นน้ำอุ่น หรือน้ำธรรมดาเนี่ย บ่ใจ้น้ำเย็นนะ ดื่มไปเต๊อะ บางผู้บางต้านนี่ดื่มน้ำ 1 ลิตรอะ ตื่นมา แต่ว่าป้อหลวงนี่ดื่มบ่ได้ มันนักล้ำ เอาแก้วเดียวเอาละ มันจะไปขับไล่สิ่งบ่ดีในร่าง ในลำไส้ ในกระเพาะออก ปี้น้องต้านผู้ฟัง ลองปฏิบัติผ่อเน่อ แล้วเจ๊าไหนถ้าเฮาปอมีโอกาส ปอมีเวลานี่ พยายามออกก๋ำลัง อย่างตี้เกยอู้มาหลายเตื้อ พยายามออกก๋ำลัง บ่ว่าเฮาจะอยู่สภาพสถานะใด หื้อเยียะอันนั้นเยียะอันนี้ ปี้น้องต้านฟัง ใจ๊เวลาประมาณสักเกิ่งชั่วโมง ถ้าใผตี้ลุกขวายก็พยายามลุกเจ๊า ใจ๊ช่วงเวลาตี้มันปอมีอะ เยียะอย่างใดก็ได้หื้อเหงื่อมันออก ถ้าเหงื่อมันออก ปี้น้องต้านผู้ฟัง โรคสะปะว่าโรคตี้มันพยายามเข้าหาเฮาเนี่ย มันจะหนี เพราะมันกั๋วเหงื่อ โรคเบาหวาน โรคความดัน น้ำต๋าลสูง อะหยังอี้นะ ปี้น้องต้านผู้ฟัง มันกั๋วข้าวบก กับเปิ้นฮ้องอะหยัง มีดยับ หรือว่ากรรไกรตัดหญ้านี่ ปะฮั้วตี้ไหนมันยาว มันบ่งาม มาขอตัด ป้อหลวงเยียะเนาะ หน้าบ้านเนี่ยมีสวน ของคนตี้เคารพนับถือ เปิ้นสูงอายุละ อายุจะ 90 ละ อาจจะย่าง 90 ละนี่นะ เฮาไปขอบกหั้นบกนี่ นะ ไปขอตัดหญ้าพ่อง ไปขอตัดฮั้วหื้อเปิ้นพ่องนี่นะ ไป เอาจ๋นเฮาได้เหื่อ เบาหวานความดันมันกั๋ว มันกั๋วขอบกขมิ้น ปี้น้องต้านผู้ฟัง มันกั๋วขนาดอะ จากเบาหวาน 200 ป๋ายนี่ มันจะหายไป หายไป เหลือประมาณ 120 อันนี้ก็เป๋นเรื่องสาระตี้มาอู้หื้อฟังว่า โอ้ ถ้าเฮาได้ออกก๋ำลัง ทำหื้อเหงื่อออกเนี่ย สภาวะโรคมันจะผ่อน มันจะหายไปในตี้สุด ช่วงนี้ปี้น้องต้านผู้ฟัง วันนี้เป๋นวัน ตี้จริงป้อหลวงลืมไปละ ว่าวันนี้เป๋นวันพฤหัสจะต้องเข้ารายก๋านเนาะ ลืม มานึกได้เมื่อประมาณสักก่อน 2 ทุ่ม โอ้ วันนี้วันพฤหัสแล้วนี่ วันพฤหัสบดีนี่เนาะ วันตี้ 2 จะต้องได้เข้ารายก๋านนี่เนาะ ตี้จริงนอนเล่นหยิบไปหน่อยละ ก็ว่าต้องมาเข้ารายก๋านปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่าบางเตื้อบางทีบ่ได้มาปะ บางทีก็เตรียมตั๋วไว้จะดี โอ้ย ใค่หลับ เหมือนพฤหัสตี้ผ่านมาเนี่ย เตรียมแล้วหมด จะเข้ารายก๋านดีๆ ตั้งท่าจะดี โอ้ ใค่หลับ เวลามันใค่หลับ ปี้น้องต้านผู้ฟังนี่ เยียะหยังตึงเป๋นลาย สมองมันบ่สั่งงาน แม้กระทั่งว่าเปิ้นไปขับรถขับลา ลองฟังผ่อเต๊อะข่าว มันจะหลับในเนาะ บังคับตั๋วเองบ่ได้ สมองมันบ่ยอมสั่งก๋าน ถ้าว่าใค่หลับนี่นะ มันย่างหลับแหมงีบนึ่ง ป้อหลวงก็ทำอย่างนั้นน่ะ วันนี้ก็เลยมาปบปะปี้น้องต้านผู้ฟัง ช่วงเนี้ยก๋านมันนักตวย มีงานตึงวัน ปี้น้องต้านผู้ฟัง เป๋นงานส่วนตั๋วเนาะ เป๋นงานส่วนตั๋วตี้ตั๋วเองทำอยู่ โดยเฉพาะช่วงต้นเดือนมีนาเนี่ย ฮับทำเครื่องสืบจะต๋าหื้อเปิ้น หลายตี้ สามสี่ตี้ติดๆ กั๋น ก็มีพิธีไปทำเสาเอกเสาโทหลายตี้ ก็มีพิธีไปทำศาลพระพรหมพระภูมิหลายตี้ ในเดือนมีนานี่บ่ใค่ว่างเน่อ ปี้น้องต้านผู้ฟัง ถ้าใผมาหาแล้วได้ไปนี่แสดงว่าโจคดีเสี้ยงยังอะ เพราะโอกาสว่างมันบ่ใค่มี เต๋มกระดานไปเลยนี่ เพราะมีตี้เขียนอะ มันเป๋นงานพิธีเกี่ยวกับความเจื้อ เกี่ยวกับฮีตฮอยประเพณีของล้านนาบ้านเฮา ต๋ามความเจื้อ ความเจื้อความศรัทธา มันทำหื้อคนเฮาเกิดปีติสุข มันทำหื้อคนเฮาและคนในครอบครัว มีความสุขทางด้านจิตใจ๋ ความเจื้อความศรัทธา มันทำหื้อเกิดความสำเร็จ ทางด้านก๋านดำรงชีวิต ด้านก๋านประกอบสัมมาอาชีพ ในชีวิตประจ๋ำวัน สืบๆ กั๋นมาต๋ามลำดับ มันจะอยู่กับความเจื้อความศรัทธา ปี้น้องต้านผู้ฟัง ความเจื้อความศรัทธา ถ้าอู้ต๋ามภาษาจาวบ้านก็คือความตั้งใจ๋ ความตั้งมั่น ความตั้งใจ๋ ว่ากูจะเยียะ กูจะทำ มันตึงสำเร็จ ปี้น้องต้านผู้ฟัง บ่มีอะหยังในโลกตี้คนมนุษย์เฮาทำบ่ได้ เฮาอู้เถิงปัญหา ก็บ่มีปัญหาใดในโลกตี้คนมนุษย์เฮาเนี่ยจะแก้ไขบ่ได้ เพราะฉะนั้นความเจื้อมั่นในตนเอง ความเจื้อความศรัทธา จ้วยหื้อบรรเทาความตุ๊กข์ ความโศกเศร้าเสียใจ๋ได้ เนี่ย อันเนี้ยเต้าตี้ทำมาเนี่ย อย่างว่าช่วงเศรษฐกิจอย่างเงี้ย ปี้น้องต้านผู้ฟังบางพ่องก็บอกช่วงเศรษฐกิจบ่ดี อันนั้นก็แปง อันนี้ก็แปง เฮาก็ต้องสู้กับมันน่ะ ปี้น้องต้านผู้ฟัง มันเป๋นภาวะจำยอม มันเป๋นภาวะจำยอม เฮาฮู้อยู่ว่ามันแปงอะ เฮาต้องใจ๊นะ เหมือนกับน้ำมันเนี่ย มีหลายคนบอก บ่าเดี่ยวนี้น้ำมันขึ้นวันละ 50 สตางค์นะเนี่ย ลิตรละ 50 สตางค์ ก็ป่อยมันขึ้นไปเต๊อะ เพราะมันมีความจ๋ำเป๋น มันผูกพันกับก๋านประกอบสัมมาอาชีพ กับชีวิตประจ๋ำวันของคนเฮา ก็ป่อยมันขึ้นไป วันนี้มีโอกาสเข้าไปในเมือง ไปหางดง กลับมาตางในเมือง ตางทิพเนตร โอ้ ปี้น้องต้านผู้ฟัง ทุกซอกทุกมุม ทุกถนนซอย ทุกเส้นทุกสาย รถมันตึงนักขนาดอะ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นรถเครื่องรถยนต์นะ สมัยก่อนนี่สองแถวจะนักเนาะ บ่าเดี่ยวนี้สองแถวบ่ใค่มีเต้าใดละ จะมีรถเก๋ง รถปิกอัพ รถเครื่อง รถยนต์นี่นักแต๊ๆ เพราะฉะนั้นเจื๊อเพลิงก็คือน้ำมันเนี่ย มันเถิงแปงไง มันเถิงต้องขึ้นราคาเรื่อยๆ มันแปงเพราะคนใจ๊นัก และมันมีความจ๋ำเป๋นตี้ต้องใจ๊ สิ่งตังหลายเหล่าเนี้ย มันเป๋นสิ่งตี้อำนวยความสะดวก ความรวดเร็วทันใจ๋หื้อกับคนตังหลาย ในยุคปัจจุบันกับแต่ก่อนนะ มันแตกต่างกั๋นไปหลายโยชน์ เกือบจะไปกึ่งกั๋นเลยอะ ปี้น้องต้านผู้ฟังนะ มันแตกต่างกั๋นนัก ทุกอย่างมันเปลี่ยนไปหมดทุกอย่างนะ เพราะฉะนั้นเฮาจะต้องทำจิตใจ๋ของตนเองผ่อนคลายไปต๋ามวิกฤตภาวะตึงวันตึงวันเนี่ย แล้วอู้เถิงตางด้านความเป๋นอยู่ โดยเฉพาะคนเหนือเฮาเนี่ย เฮาจะมีความเจื้อความศรัทธา ตี้มันทำหื้อเฮาเยียะแล้วสบายใจ๋ ทำแล้วสบายใจ๋ ม่วนอกม่วนใจ๋ ก็คือทำต๋ามฮีตฮอยตี้ปู่ย่าต๋ายายเฮาเปิ้นทำมาก่อน ปี้น้องต้านผู้ฟัง โดยเฉพาะเรื่องศาลเจ้าตี้เนี่ย สมัยโบราณอาจ๋ารย์บรรพบุรุษปู่ย่าต๋ายายเฮาสมัยก่อนเนี่ย มันจะมีศาลเจ้าตี้ ภาคเหนือเฮานี่นะ ภาคเหนือเฮาเนี่ย บ่ว่าเปิ้นจะไปป่าไปเขาไปห้วยไปดอยไปตี้ไหนก็แล้วแต่ เข้าป่าดงบ่าดะเนี่ย เปิ้นก็จะบอกกล่าวเจ้าตี้เจ้าตาง อันนี้เป๋นความเจื้อ เวลาเปิ้นแป๋งบ้านแป๋งจองแป๋งหอแป๋งเฮือนดีแล้ว เปิ้นก็จะแป๋งหอ หอนึ่งอะ หื้อเจ้าตี้เจ้าตาง หื้อผีปู่ย่า หื้อเตปาอาฮักตี้ฮักษาบ้านเฮือนน่ะ เปิ้นอยู่หำตี้นึ่ง บ่หื้ออยู่ป๋นกับเฮา นะ ทำเปื้ออะหยังอะ ปี้น้องต้านผู้ฟัง เปื้อทำหื้อจิตใจ๋ของตนเองน่ะอบอุ่น เมื่อมันอบอุ่นแล้ว ทำอะหยังก็สบายใจ๋ โล่งอกโล่งใจ๋ ฮิมาก้าขึ้น ด้วยความเจื้อความศรัทธาต๋ามจารีตประเพณีนะ ฮีตฮอยตี้ปู่ย่าต๋ายายเฮาเปิ้นทำมาเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งตี้สร้าง หรือทำหื้อเกิดความรักสมัครสมานสามัคคี หื้อกับครอบครัววงศ์ตระกูลชุมชน รวมไปเถิงหมู่บ้าน รวมไปเถิงประเทศชาติ ถ้าต่างคนต่างบ่ใค่มีความเจื้อ บ่ใค่มีความศรัทธา บ่สานฮีต บ่ตวยฮอยบรรพบุรุษป้อแม่ ปี้น้องต้านผู้ฟังก็ลองผ่อข่าวหั้นเต๊อะ มันตึงมีเหตุก๋ารณ์เกิดขึ้นสะปะสะเปด ปี้น้องต้านผู้ฟัง ขึ้นทุกอย่าง อันไหนตี้บ่น่ามีก็มี อันไหนตี้บ่น่าเกิดก็เกิด เพราะอะหยัง เพราะคนตังหลายเหล่านั้นบ่ใค่มีความเจื้อความศรัทธา บ่มีความมั่นใจ๋ในฮีตฮอยประเพณีตี้ปู่ย่าต๋ายายเปิ้นทำ ปี้น้องต้านผู้ฟัง นะ ฮีตฮอยตี้ปู่ย่าต๋ายายป้อแม่เปิ้นทำมาแต่ก่อนนั้น ทำหื้อลูกหลานอยู่เย็นเป๋นสุข รวมเถิงตั๋วเปิ้นก็อยู่เย็นเป๋นสุข มีทรัพย์สมบัติเนี่ย ไว้หื้อลูกหื้อหลานนะ ได้สืบได้แตนนะ ปี้น้องต้านผู้ฟัง ด้วยความเจื้อของเปิ้น ในสมัยก่อนนั้นเปิ้นเอาผีมาคุ้มคนโลก ปี้น้องต้านผู้ฟัง ก็ผีปู่ย่า ผีหอ ผีเฮือน ผีปู่ดำย่าดำเนี่ย มาดูแลคนตังหลาย มีหลายคนนะ ปี้น้องต้านผู้ฟัง ตี้ป้อหลวงแนะนำว่า โดยเฉพาะปี้น้องเผ่านึ่งเนี่ย คือวงศ์ตระกูลของคนเผ่าเนี่ย เปิ้นจะเจื้อผีปู่ดำย่าดำ คือผีหมู่นึ่งเนี่ย เข้าก้นเส้าเต๋าไฟเนี่ย ก็เลยถามว่าบ้านเฮามีหมู่นึ่งเนี่ย เข้าก้นเส้าเต๋าไฟ ก็เฮานึ่งข้าวเยียะกิ๋นก็เถิงวันนี้ เยียะก่าเจ้า ก็เลยแนะนำบอกเปิ้นว่า โอ้ ช่วงเนี้ย ขอปู่ดำแม่ดำดูแลฮักษาเต๊อะ ก๊าขายก็บ่ดี ก๊าว่าเงินคำก็ค่อยมี จ้วยดูแลหน่อย แล้วเฮาจะได้อยู่ตวยกั๋นอย่างสุขสบาย กิ๋นได้นอนหลับ ตึงวันนี้ปัญหาตี้มันเกิดก็คือความบ่ได้อยู่ดีกิ๋นดีเนี่ย ปี้น้องต้านผู้ฟัง มันเลยทำหื้อเกิดปัญหา ถ้าเฮามีสภาพคล่องทุกอย่าง กึ๊ดก้าว่าหื้อมันได้กิ๋นได้อยู่ไปเป๋นวันๆ สุขภาพร่างกายแข็งแรงสมบูรณ์ แต่อี้ปอละ อย่าไปกึ๊ดว่าต้องรวยต้องหยังๆ อย่ากึ๊ด บอกหื้อผีปู่ดำย่าดำหั้น แล้วมันจะหมดกังวล หลายคนเปิ้นปฏิบัติต๋ามประสบความสำเร็จแต๊ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นในก๋านตั้ง บ่ว่าจะเป๋นศาลเจ้าตี้ หรือศาลพระภูมิ หรือหยังก็แล้วแต่ ตี้มันจะมีพิธีกรรมเกี่ยวกับบ้านเฮาเนี่ย เฮาก็จะถามว่าทำเพื่ออะหยังนะ จะทำไปเพื่ออะหยัง มันมีหลายลักษณะ ปี้น้องต้านผู้ฟัง บางผู้บางต้านก็กึ๊ดว่า เออ จะทำเพื่อเปิ้นหันเปิ้นมีอะ เปิ้นจาวบ้านเปิ้นมีกั๋น ก็อยากจะทำกับ หื้อมันเหมือนเปิ้น อี้เนาะ อันนั้นก็ไปแบบนึ่ง เฮาจะต้องเจาะจงว่าทำเพื่ออะหยัง โอ้ ลูกเต้าอยู่บ่ใค่สุขสบายนี่นะ ทำมาก๊าขายก็บ่ดี อันนี้ก็เป๋นแหมเรื่องนึ่ง บางผู้บางต้านจะทำเพื่อธุรกิจก๋านงาน มันมีหลายรูปแบบ ปี้น้องต้านผู้ฟัง เฮาก็ต้องถามก่อนว่าทำเพื่ออะหยัง แล้วเฮาบ่ทำต๋ามใจ๋คนทำ ปี้น้องต้านผู้ฟัง เฮาบ่ได้ทำต๋ามใจ๋คนทำ ถ้าเฮาทำต๋ามใจ๋คนทำนี่มันเยียะไปเลย เฮาเยียะไปเลย อาจจะมีอันนั้นมีอันนี้ไปแหม่ของเปิ้น หลายๆ อย่างเนี่ยเฮาบ่สามารถตี้ทำได้ เพราะฉะนั้นเรื่องนี้ก็มันเป๋นเรื่องของความเจื้อ ปี้น้องต้านผู้ฟัง เป๋นเรื่องของความเจื้อความศรัทธา ถ้าต้านจะเอารายละเอียดก็ต้องมาอู้กั๋นเป๋นส่วนตั๋วนะ ว่าถ้ามีความเจื้อความศรัทธาเนี่ย มันจะดีอย่างใด มันก็เฮามีความเลื่อมใสในตางพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง พระพุทธศาสนาของเฮาเนี่ย มันทำหื้อคนตังหลาย ทำหื้อสังคมชุมชน ทำหื้อหมู่บ้าน รวมไปเถิงประเทศ มีความมั่นคง มีความมั่นคง มีความฮักความสามัคคีนะ เพราะฉะนั้นในบ้านในเมืองเฮาเนี่ย เกือบจะ 100% นะ ปี้น้องต้านผู้ฟัง ตี้เคารพเลื่อมใสในพระรัตนตรัย มีศีลห้าประดับสติปัญญา บ่ถือมงคลตื่นข่าว บ่ประพฤติปฏิบัติตน หรือว่าเลี้ยงชีพในตางทุจริตนะ หากิ๋นด้วยความซื่อสัตย์ บ่เบียดเบียนใผ นำเอาธรรมะอันเป๋นขั้นพื้นฐานของจาวบ้านจาวบ้าน โดยเฉพาะศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง มาปฏิบัติ แม้นว่าเฮาปฏิบัติบ่ได้ตึงหมด ก็เอาข้อใดข้อนึ่ง เหมือนกับมีญาติธรรมคนนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นมักจะเขียนข้อความส่ง ว่าขอหื้อฮักษาข้อนี้เต๊อะ นี่นะ คือข้อตี้สี่ ข้อตี้ห้าก็คือสุราเนาะ ข้อตี้สี่ก็คือมุสา มุสานี่ก็เกี่ยวกับความตั้งตั๋วตั้งต๋น ก๋านอู้ก๋านจ๋า ก๋านหลอกลวง ก๋านล่อลวง อาจจะอยู่ในข้อเนี้ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ถ้าเมินไปเมินไปเนี่ย เมื่อจิตใจ๋มันบ่สูงส่งอะ ปี้น้องต้านผู้ฟัง จิตใจ๋มันบ่สูงอะ อย่างใดอย่างใดมันก็อย่างอั้นอะเนี่ย ก็จะนำตนเองไปในตางตี้บ่เหมาะสม ก็คือบ่หาแนวตางตี้จะทำหื้อตนเองมีความเจริญรุ่งเรือง พัฒนาตนเองหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เปิ้นก็เลยแนะนำว่าหื้อฮักษาข้อสี่ ก็คือมุสาเนี่ย บ่จุใผ บ่หลอกลวงใผนะ บ่ทำหื้อตนเองเดือดร้อนและคนอื่นเดือดร้อน เวลาจะเยียะหยังก็จ้างนะ หื้อยึดความจริงเป๋นหลักอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นว่าความจริงเป๋นสิ่งบ่ต๋าย อันคนดีทำดี มันง่าย คนบ่ดีทำดีน่ะยากขนาดอะ ปี้น้องต้านผู้ฟัง มันยาก ยาก จะ เอาลองสังเกตผ่อเต๊อะ คนไหนถ้ามันบ่ดีนะ อันนี้บ่ได้ว่าใผนะ ปี้น้องต้านผู้ฟัง มันตึงบ่ดีไปติ๊กๆ อะ คืออู้อะหยังออกมาแต่ละกำ สิ่งบ่ดีตังนั้นอะ ตี้มันเอามาอู้ เพราะมันทำความดียากไง มันทำความดียาก ความบ่ดีนี่ ยกหื้อเปิ้นเต๊อะ มันตึงจ้างเซาะหาเข้ามาใส่ เนี่ย ปี้น้องต้านผู้ฟังต้องพิจารณาหื้อดี เวลาเฮาจะทำหยังเยียะหยัง เพราะเฮาเกิดมาเป๋นคนกับเปิ้น เปิ้นหื้อโอกาสเฮาเกิดมาเป๋นคน เมื่อเฮาก็เป๋นคนกับเปิ้น ทุกคนหวังความเจริญรุ่งเรือง บ่ว่าจะทำอะหยัง จะอยู่ตี้ไหน จะไปตางใด อยากจะปะความศรีวิไลก็คือความเจริญรุ่งเรือง แก่ตนเอง แก่ครอบครัว แก่ลูก แก่หลาน นะ เพราะฉะนั้นสิ่งไหนตี้มันบ่ดีหื้อเว้น อันใดตี้มันบ่ใจ้เรื่องของตั๋วเก่านะ ถ้าเฮาว่าไป ถ้าเฮาอู้ไป มันทำหื้อเปิ้นเดือดร้อนเสียหาย หื้อยั้ง หื้อหยุด เนี่ย ถึงจะได้จื้อว่าความเป๋นคน ปี้น้องต้านผู้ฟัง ความเป๋นคน ถ้าเฮาทำในสิ่งตี้บ่ดี ยุยงยุแย่เนี่ย หื้อเปิ้นทะเลาะเบาะแว้ง หื้อเปิ้นเข้าใจ๋ผิด หาเรื่องใส่คนนั้นคนนี้ ทั้งๆ ตี้บ่ใจ้เรื่องอะหยังตั๋วเก่า อันนี้เปิ้นฮ้องว่าเกิดมาเสียจาติเกิด เป๋นคนกับเปิ้นเสียเปล่า มนุษย์คนเฮาเกิดมาล้วนมีกรรมเป๋นของตนเอง บ่มีใผ ปี้น้องต้านผู้ฟัง ตี้จะสามารถเปลี่ยนกรรมนั้นได้ บางคนมีฐานะร่ำรวยเพียบพร้อมทุกอย่าง เกิดมาในก๋องบุญและวาสนา ยังบ่ใหญ่เตื้อป้อน้องเสียเลยอะ ป้อเลี้ยง ป้อเลี้ยงเนี่ย เพราะเปิ้นเกิดมาปบปะ ฐานะความร่ำรวยนะ แต่บางท่านเกิดมา ปี้น้องต้านผู้ฟัง บ่มีหยังสักอย่าง ตั้งฮิหากิ๋นด้วยลำแข้งและมันสมองของตนเอง ใจ๊สติปัญญาของตนเองทำไป ทำไปเรื่อยๆ ในขณะตี้เฮามีหยังสักอย่าง เฮาเกิดมาเฮาปบปะความร่ำความรวยเนี่ย ปี้น้องต้านผู้ฟัง หื้อสร้างจิตใจ๋ตั๋วเก่างดงาม มีความปอดีในสิ่งตี้เฮามีอยู่ ทำไปต๋ามความสามารถของตนเอง อันใดก็จ้าง ปี้น้องต้านผู้ฟัง ถ้ามันได้มาโดยยาก เฮาก็ใจ๊มันยาก เหมือนกับสตางค์เนี่ย กว่าเฮาจะได้มันมาเหงื่อไหลไคลย้อย แต่เวลาเฮาจะกิ๋นจะจ่าย เฮากึ๊ด โอ้ มันจะได้มาเนี่ยมันแสนยาก นะ เฮาต้องจี้ ต้องห่วงมัน แต่ตี้เปิ้นมีได้มาง่ายๆ มันก็ใจ๊ไปง่าย ปี้น้องต้านผู้ฟัง ใจ๊ไปง่ายๆ ยิ่งได้มาง่ายเต้าใดก็ใจ๊ไปง่ายเต้านั้น ปี้น้องต้านผู้ฟัง ก็ลองฟังข่าว ติดต๋ามข่าวเต๊อะ นะ มนุษย์คนเฮามีลักษณะตี้กล่าวมาแล้วนี้ แม้ว่าจะเกิดมาปะปบก๋องบุญ มีวาสนาร่ำรวยสักเพียงใดขนาดไหน นะ มักจะอยู่บ่เป๋นสุข ปี้น้องต้านผู้ฟัง มีเข้าของสัมปตินักขนาดไหนก็มีความฮ้อนนักเต้าอั้น อกุศลจะเข้าครอบงำ เยียะหื้อจิตใจ๋บ่เป๋นสุข มักจะมีเรื่องนี้เรื่องนั้นไหลเข้ามา ทำหื้อเฮานำมาคิดเป๋นปกติประจ๋ำตึงวัน เฮาบ่เซาะหามัน มันก็มาหาเฮา ครูบาอาจ๋ารย์คนแต่ก่อนเปิ้นบอกว่า เออ คนเนี่ยแสดงว่ากรรมเปิ้นมี เพราะฉะนั้นสิ่งตี้ต้านละลืมบ่ได้ก็คือก๋านตรวจน้ำแผ่บุญ ก๋านตรวจน้ำแผ่บุญ เนี่ย เมื่อเจ๊ามาแลง เมื่อเจ๊ามาแลง ทุกวันเกิดหรือทุกวันพระ ปี้น้องต้านผู้ฟัง เอาเวลาตี้เฮาว่าง หรือว่าเวลาตี้เฮากึ๊ดจะได้ทำ ตรวจน้ำหื้อสรรพสิ่ง เจ้ากรรมเจ้าเวร บรรพบุรุษนะ ป้อแม่ปู่ย่าตายาย เตปาฮักธรณีเจ้าตี้ ขอหื้อคุ้มครองฮักษา แล้วเถิงจะป๊นกับอะหยังตังหลายเหล่าเนี้ยได้ มันจะเบาบางแล้วมันจะหายไป หายไป ทุกวันเดือนดับซ้ำดี ปี้น้องต้านผู้ฟัง ทุกวันเดือนดับเยียะเต๊อะ ความตะวันจะตกดินของวันเดือนดับ บ่ว่าจะเป๋นเดือน 5 ดับ เดือน 2 ดับ เดือน 4 ดับ เดือน 6 ดับ เดือน 7 ดับ เดือนหยังก็แล้วแต่นะ ถ้าเป๋นวันเดือนดับ ทำไปเต๊อะ มันจะทำหื้อสิ่งเลวร้ายตี้เกิดขึ้น ตี้มันมาเป๋นอุปสรรคกีดขวางความเจริญ บ่ว่าจะเป๋นทางด้านจิตใจ๋ ทางด้านความเป๋นอยู่ของเฮาเบาบางลง โดยเฉพาะกำไหว้ ป้อหลวงเกยพิมพ์แจก มันมีในหนังสือนะ อิติปิโสภะคะวา สัมมาติใดสัมไปตี้นั่น นะโมโมมเหน อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตรูวินาศสันตุ ว่าอย่างเงี้ย คืนละสามรอบ คืนละสามรอบ หรือเฮามีความจ๋ำเป๋น ไหว้เฉพาะคืนวันพระ ได้ ก่อนจะนอนน่ะ ปี้น้องต้านผู้ฟัง หื้อตรวจน้ำเหียก่อน ตรวจน้ำหื้อเจ้ากรรมเจ้าเวร เตปาฮักตังหลาย แม่ธรณีเจ้าตี้ ผีหอผีเฮือน เตพบุตรเตวดาตี้ฮักษาตนตั๋วเฮา อธิษฐานขอหื้อสรรพสิ่งตังหลายจงมีความสุข ป๊นจากความตุ๊กข์ยากตังหลายตังมวล ว่าง่ายๆ แล้วก่อนตี้เฮาจะนอนก็ไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ สวากขาโต ภ แล้วก็สุปฏิปันโน แล้วก็กราบลงสามรอบ แล้วก็ว่า อิติปิโสภะคะวา สัมมาตี้ใดสัมไปตี้นั้น นะโม โมมเหน อย่าได้มากระตำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตะรู วินาศสันตุ กราบลงสามหน ปี้น้องต้านผู้ฟัง อย่างอี้ทุกวัน หรือว่าทุกวันเกิด ทุกวันพระ สิ่งตังหลายตี้เฮาบ่ได้กระทำ แต่เปิ้นใส่ร้ายกระตำสิ่งบ่ดีต่อเฮาอยู่ตลอด มันจะปิ๊กคืนหาเขาหมด ปี้น้องต้านผู้ฟัง ลองทำผ่อเน่อ จะทำหื้ออายุมั่นยืนยาว อยู่ดีสบายนะ อันฮ้ายอันขาดบ่ได้มาใก้มาก๋าย เหมือนกำตี้เปิ้นว่า อุปัทวะกังวล อันตรายตังหลายตี้มาบังเกิดแล้วจุ่งระงับกำหายไป ตี้บ่ได้มาบังเกิดก็อย่าอาจสมถะมาบังเกิดด้วยเตจะภาวะ อันข้าได้สูตรมนต์ภาวนาในกาละบัดนี้ บ่ต้องไปนั่งภาวนาเป๋นคืนนะ ปี้น้องต้านผู้ฟัง บ่ต้องไปจ๋ำศีลนั่งภาวนาอดกลั้นอดอยากเป๋นเดือน เป๋น 7 วันกา 15 วันกา บ่ต้องทำ เอาไปทรมานสังขารบ่ได้ เพียงแต่เฮาตั้งจิต ทำสติหื้อมั่นคงนะ ไหว้พระสัก 10 นาทีนะ เตี้ย ก็ทำหื้อต้านมีความสุขตางใจ๋ได้ ก็ฝากไว้เน่อ ปี้น้องต้านผู้ฟัง นี่เป๋นสิ่งตี้นำปฏิบัติ และหันว่ามันได้ผล ก็เอามาอู้หื้อฟัง เกิดพบปะก๋องบุญและวาสนา แต่แล้วก็บ่ได้บุญและวาสนานั้นนะ เหมือนหลายๆ คนนะ ปี้น้องต้านผู้ฟัง มีบุญแต๊ มีทุกอย่างอะนะ แต่บ่ประสบความสำเร็จในชีวิต ปะแต่ความวิบัติ เพราะหยัง เพราะเป๋นคนตี้จิตใจ๋ดำไง เปิ้นฮ้องจิตใจ๋แคบ คนเฮามีหลายอย่างนะ ปี้น้องต้านผู้ฟัง พ่องนี่บ่กึ๊ดเถิงเบื้องหน้าละ บ่กึ๊ดเถิงวันตังหน้า กึ๊ดก้าวันเนี้ย เอาได้อย่างเดียว ขอกูได้อย่างเดียวนะ บ่กึ๊ดเถิงวันตังหน้า จะเป๋นจะใดก็แล้วแต่เต๊อะนะ หลายๆ คนมีความกึ๊ดอย่างนั้น ปี้น้องต้านผู้ฟัง บ่ทำความดีในวันนี้นะ บ่กึ๊ดเถิงตี้เปิ้นว่า เออ ถ้ามันใก้จะต๋ายกั๋น หรือว่าถ้ามันหันร่องไว้หลั่งน้ำต๋าว่า กูแถงได้ทำเหง้า เปิ้นทำบุญทำตานหยังบ่สนใจ๋ เปิ้นทำความดีหยังตี้ไหนมันบ่สนใจ๋ เวลาเปิ้นได้ดีมันก็ว่าหื้อเปิ้น เปิ้นบ่ได้ดีมันก็ว่าหื้อเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง คนประเภทเนี้ยมีสมบัติหลักฐาน มีหยังเนี่ย ก็มั่นคงอยู่ตวยได้เหมินนะ ปี้น้องต้านฟัง นี่ก็เอามาฝากเน่อ เอามาเล่ามาอู้หื้อฟังนะ เอามาเล่ามาอู้หื้อฟัง อันนี้ก็ยายฟังอยู่เน่อเนาะ ยายแดงตะลำ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หากใผผู้ใดนำมาเป๋นเครื่องควบคุมสติ ในก๋านปฏิบัติต๋นนะ และก็แสวงหาเฮียนฮู้อยู่บ่ได้ขาดจากก๋านฟัง หรือจากก๋านปฏิบัติ จากก๋านเฮียนฮู้ก็จักทำหื้อก๋านบริหารงาน รวมไปเถิงก๋านบริหารชีวิต ดำเนินไปต๋ามแนวทางตี้ถูกต้อง ก๋านเป๋นคนมีศีลมีธรรมเนี่ย ปี้น้องต้านผู้ฟัง ทำหื้อต๋นเองเดินทางไปหาแสงสว่าง นะ เพราะจิตใจ๋เฮาเป๋นศีลเป๋นธรรมอะ เขาลองผ่อเต๊อะ คนไหนตี้จิตใจ๋เปิ้นเป๋นศีลเป๋นธรรมน่ะ หน้าต๋าเปิ้นจะสดชื่นเนี่ย ต๋ามีแวว ผ่อละสดใส ได้อู้ตวยม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง คนเปิ้นมีศีลธรรม จิตใจ๋เปิ้นสูงนะ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง และมันเป๋นเครื่องพิสูจน์ได้ว่าถ้าใผนำปฏิบัติ จะทำหื้อจีวิต รวมไปเถิงครอบครัว ลูกเต้าเหล่าหลาน ญาติกาปี้น้อง ตระกูลวงศ์วาน ได้ปบปะแสงสว่างแห่งจีวิต ก๋านสั่งสมซึ่งบุญนั้น ผลตี้จักได้ฮับก็คือ มีดวงต๋าหันธรรม มีดวงต๋าหันว่าสิ่งนั้นผิด สิ่งนั้นถูก ได้จื้อว่าผู้ตี้มีดวงต๋าหันธรรม จักฮู้วิถีตางเดิน หรือก๋านเดินตางของจีวิตตี้ดีงามเสมอ ความผิดพลาดมีน้อยมาก คนตี้จิตใจ๋เป๋นศีลเป๋นธรรมเนี่ย ความผิดพลาดจะมีน้อยมาก แต่มันก็ต้องมีอยู่ เหมือนกับครูบาอาจ๋ารย์เปิ้นอู้ว่าคนเฮาจะดีไปหมดนั้น มันต้องมีข้อเสียอยู่ แต่จะนักน้อยแล้วแต่ เหมือนกับศาลจะพิพากษาหยังเนี่ย ปี้น้องต้านผู้ฟัง ก่อนตี้เปิ้นจะพิพากษาคนว่าผิดหรือถูก เปิ้นจะสืบหาลูก ปี้น้องต้านผู้ฟัง แล้วนำมาวิเคราะห์ นำมาเปรียบเทียบนะ เอามาจั่งกั๋นผ่อลูก ว่า โอ้ ความผิดมันก็มี ความดีมันก็มี ก็เอามาพิจารณาตัดสินโต้ษมันเนี่ย เพราะฉะนั้นปี้น้องต้านผู้ฟัง ผู้ใดตี้สั่งสมซึ่งบุญนั้น จักมีจีวิตตี้ดีงามอยู่เสมอนะ จะทำหื้อจีวิตของตนเองประสบแต่ในสิ่งตี้ดีๆ อยู่เสมอ ความโจคดีนั้นเปรียบเหมือนบุญตี้เฮาสร้างขึ้นมา ก๋านฮักษาศีล หรือคนผู้ใดมีศีลธรรมประจ๋ำใจ๋ ก็จักปบปะแต่ความเจริญรุ่งเรือง มีจีวิตตี้ดีงาม ในตี้สุดก็จะปบปะความสุข อกุศลกรรมหรือกรรมเก่าตี้ติดต๋ามตั๋วเฮามา บ่ว่าจะเป๋นกรรมในแต่อดีตปางจ้าด และกรรมในจ้าดนี้ จะก้อยๆ ลดไป ลดไป ปี้น้องต้านผู้ฟัง ลดไปทีละน้อย ทีละน้อย แล้วสิ่งดีๆ จะมาส่งผลหื้อเฮาสุขก๋ายสุขใจ๋ ปี้น้องต้านผู้ฟังลองปฏิบัติผ่อเน่อ สิ่งตี้ควรนำปฏิบัติเพื่อเสริมสร้างบารมี คือหยัง คือก๋านน้อมนำเอาศีลห้า น้อมนำเอาศีลแปด มาเป๋นเครื่องประดับสติปัญญาของตนเอง ในก๋านดำรงจีวิต ในภารกิจก๋านงานตี้เป๋นกิจวัตรประจ๋ำวัน ครูบาอาจ๋ารย์ต้านได้กล่าว มันเป๋นก๋านเสริมสร้างดวงจะต๋า ปี้น้องต้านผู้ฟัง จะทำหื้อจีวิตดีขึ้นอย่างน่ามหัศจรรย์ ทั้งยังเป๋นเกราะคุ้มกั๋น ทำหื้อครอบครัวและสังคมของตนมีความสงบสุขร่มเย็น จะต๋าจีวิตบ่ตกต่ำ เพราะในจิตใจ๋มีแต่ศีล มีแต่ธรรม โดยเฉพาะศีลห้าข้อเนี่ย ตี้เฮาว่าเป๋นธรรมะขั้นพื้นฐาน ธรรมะขั้นพื้นฐาน จาวพุทธเฮาอะ ปี้น้องต้านผู้ฟัง บ่ว่าจะมีกิจกรรมในตางพุทธศาสนาขึ้นเมื่อใด ตี้ไหน สถานตี้แห่งไหน งานอะหยัง เ มื่อมันมีพิธีก๋านพิธีกรรมในตางพุทธศาสนา ก็จะมีก๋านไหว้พระและสมาทานศีล เนี่ย ทุกงานน่ะ เนี่ย เฮานำเอาอะ ปี้น้องต้านผู้ฟัง ศีลตึงห้าข้อนั้นน่ะ มาไว้ในใจ๋ แล้วก็มาพิจารณาเอาช่วงตี้เฮาว่างนะ บ่ต้องเถิงขนาดกลับไปนั่ง หรือว่าเตียวจงกรมวันค่ำอะ ไปอดข้าวอดอาหารเนี่ย เพียงแต่ใจ๊เวลาน้อยเดียว ปี้น้องต้านผู้ฟัง ตี้มนุษย์คนเฮาตังหลายเนี่ยพึงมีนะ แล้วในตี้สุดเมื่อเฮาทำได้วันละน้อย วันละน้อย เฮามีความเข้าใจ๋ในก๋านบริหารตนเอง จิตใจ๋เฮาเยือกเย็นลงนะ อุบาทว์ภัยตังหลายเนี่ย วิบากกรรมตังหลายเนี่ย จักพ่ายแพ้ไปเอง ลองทำเน่อ ปี้น้องต้านผู้ฟัง ลองทำเต๊อะ ใผตี้กระตำร้ายเฮาเนี่ยบ่ได้ จะปิ๊กเข้าหาเขาหมด ฮิขึ้นศอกลงวา ฮิบ่มาก๊าบ่ขึ้น ความวินาศฉิบหายมีตี้ไหนล่นเข้าหาหมด เพราะจิตใจ๋มันบ่ดีไง ถ้าคนไหนจิตใจ๋บ่ดีเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้มันว่าหื้อเปิ้นเข้าหาตั๋วมันหมด กำโบราณบ่าเก่าเปิ้นบอกบ่ดีแจ้งใผ บ่ดีแจ้งหื้อเปิ้นต๋าย เฮาจะต๋ายก่อนนะ บ่ดีแจ้งหื้อเปิ้นฉิบหาย เฮาจะฉิบหายก่อน คนมีฐานะร่ำรวยสมบัติหลักฐานมากมาย แต่ต้องก๋ายเป๋นคนตุ๊กข์เพราะหยัง เพราะจิตใจ๋บ่งาม จิตใจ๋บ่ดี บ่สั่งสมไว้ซึ่งบุญ ดูถูกคนตุ๊กข์คนยาก ดูถูกสรรพสิ่งอะหยังอะหยังตังหลายอะ บ่กึ๊ดเถิงตางบุญเผื่อแผ่ บ่กึ๊ดจ้วยเหลือเปื้อนมนุษย์ บ่กึ๊ดจ้วยเหลือสรรพสิ่งนะ มองข้ามศีลธรรม อันไหนตี้เปิ้นว่าดี มันว่าบ่ดี คนตังหลายตึงหมู่ตึงมวล เปิ้นหันดีหันงาม เปิ้นว่าถูกต้องละ มันคนเดียวว่าบ่ดีบ่ถูก อันนี้เปิ้นฮ้องว่าเกิดเป๋นคนเสียก้าวเสียเปล่า ประมาทในชีวิต ประมาทในตนเองนะ บ่ฮู้จักคุณค่าของตนเอง รวมไปเถิง นอกจากมันจะทำลายคนนั้นคนนี้แล้วน่ะ มันยังไปทำลายป้อ ทำลายแม่ ทำลายตระกูลมูลเหง้า ทำลายปู่ย่าตายาย คือทำลายตนเอง รวมไปเถิงตระกูลมูลเหง้า ลูกเต้าเหล่าหลาน โดยเฉพาะบาปกรรมตี้ได้ประมาทในพระแก้วเจ้าตังสามประก๋าน ประมาทในพระสงฆ์องค์เจ้า เวลาเปิ้นมีกิ๋นมีตาน มีก๋านมีงานมีหยัง มันก็เดือดกบฏ เปิ้นมีก๋านมีงาน เปิ้นมีก๋านก่อสร้าง มีกิ๋นมีตานทุกอย่าง มันบ่เกยสนใจ๋นะ ว่าหื้อเปิ้นไปในตางตี้บ่ดี คนประเภทเนี่ย ปี้น้องต้านผู้ฟัง ต๋ายแล้วมันตึงบ่ได้เกิดแหมแล้ว บ่มีความสุขไปจ๋นต๋ายอะ อันนี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้เนาะ เปิ้นว่าไว้ ปัญหาข้อนึ่งตี้มีคนถาม เกี่ยวกับก๋านไปทำบุญตี้วัดของบรรดาศรัทธาพุทธศาสนิกชน บางเตื้อบางทีเผลอพลาดกระทำ อะหยังโดยบ่ได้ตั้งใจ๋ หรือด้วยความฮู้เท่าบ่เถิงก๋าร ต๋ามโบราณาจ๋ารย์ต้านกล่าวไว้ว่าสิ่งของภายในวัดแม้แต่ก้อนดินกี่เก่าๆ เนี่ย ปี้น้องต้านผู้ฟัง เศษกระเบื้องหักแผ่นนึ่ง หากเฮาหันแล้วถือตี๋นไม้ตี๋นมือปิ๊กบ้านน่ะ ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ดีเน่อวะ บ่ดีกับตั๋วเก่า มันอาจจะบ่เกิดผลในวันนี้ แต่มันเกิดผลปายหน้าปู้น ปี้น้องต้านผู้ฟัง หื้อระวังเน่อ หื้อระวังหื้อดี อันเนี้ย คนตี้เปิ้นถามมา เปิ้นปะมาละ เปิ้นโดนมาละ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีจิตสำนึก เมื่อเฮาทำอะหยังลงไป เฮากึ๊ดว่ามันบ่ดี เฮาสำนึกได้ พูกเฮาไปเยียะ เฮาบ่ทำละ และก็พยายามสั่งสมสิ่งตี้ดีงามเรื่อยๆ บ่ทำจิตใจ๋หื้อตั๋วเก่า หื้อของตนเองเป๋นมารไปรบกวนคนอื่น ทำหื้อจิตใจ๋เปิ้นขุ่นมัวเนี่ย อันนี้บาปขนาดเลย ปี้น้องต้านผู้ฟัง บาปกรรมนักขนาดเลย เพราะบ่ได้ทำจิตใจ๋ตนเองหื้อผ่องใส นอกจากบ่ทำจิตใจ๋ตนเองหื้อผ่องใสแล้ว ยังไปรบกวนจิตใจ๋ของคนอื่น ไปทำหื้อจิตใจ๋ของเปิ้นคนอื่นบ่ผ่องใส หื้อมีความขุ่นมัวอยู่ตลอด อันนี้หนักนะ ปี้น้องต้านผู้ฟัง หนัก คนเฒ่าคนแก่เปิ้นกล่าวไว้ว่า แม้นว่าคนผู้เนี้ยไปทำกิจกรรม ธุรกิจก๋านงานใด ก็บ่มีตางสำเร็จ เพราะมันไปสร้างความบ่ดี ทำหื้อจิตใจ๋ของเปิ้นคนอื่นนั้นขุ่นมัว เปิ้นมีก๋ำลังใจ๋ทำความดีงามนะ สร้างความสมานฉันท์ อย่างตี้ว่าไปตะเกีย คนเปิ้นเป๋นร้อยเปิ้นว่าดีหมดอะ มีมันคนเดียวว่าบ่ดีอะ ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันจะได้ฮับบาปกรรมหนัก แม้นว่าทำธุรกิจก๋านงานใดก็บ่มีความสำเร็จ เพราะจิตใจ๋มันบ่ดี วิถีชีวิตของคนเฮา รวมไปเถิงโจคจะต๋าจะดีขึ้น เพราะว่าเฮากระทำแต่กรรมตี้ดีๆ เป๋นต้นว่ากึ๊ดดี ทำดี เรียกว่ากระทำความดี นอกจากจะเป๋นผลกุศลอุดหนุนเติมตุ้มตั๋วเฮาแล้ว ยังเป๋นประโยชน์เผื่อแผ่ไปเถิงลูกหลานในอนาคต สิ่งตังหลายตี้กล่าวมานี้เป๋นเหมือนเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง เส้นผมบังภูเขา หมายถึงว่าเส้นผมเนี่ย บังต๋าเฮา บังสายต๋าเฮาไว้ บ่หื้อหันดอย บ่หื้อหันภูเขา ก็เหมือนกับ ว่าโต้ษความบ่ดีของตนเองเนี่ย มันผ่อตึงบ่หัน ผ่อหาตึงบ่หันความบ่ดีของตั๋วเก่า แต่ของเปิ้นเนี่ย โอ้ย หันความบ่ดีของเปิ้นเนี่ย นักหนาปาป้าน อันนี้ความหมายก็คือเปรียบไปอย่างเงี้ย ปี้น้องต้านผู้ฟัง โต้ษของตั๋วเก่าผ่อบ่หัน เหมือนเส้นผมบังภูเขา แต่โต้ษของคนอื่นเนี่ย มีหัว ตึงหันเป๋นก๋องเบล็กมาเล่นน่ะ คนประเภทเนี้ย เกิดมาเป๋นคนเสียเปล่า ทำอะหยังก็บ่ประสบความสำเร็จ เพราะจิตใจ๋มันบ่งาม จิตใจ๋มันบ่ดี จิตใจ๋มันกึ๊ดหาแต่สิ่งตี้บ่ดี แล้วในตี้สุดสิ่งตี้บ่ดีบ่ดีตังหลายน่ะ จะปิ๊กเข้าหาตั๋วมันหมดอะ ปี้น้องต้านผู้ฟัง ปิ๊กเข้าหาตั๋วมันหมด บาปบุญคุณและโต้ษมันมีนะ มันอยู่ใก้กับตั๋วเฮาเนี่ย เปิ้นเถิงบอกว่าเปรียบเหมือนเงาติดต๋ามต๋นเฮา ครูบาอาจ๋ารย์เปิ้นยังกล่าวเน้นว่า ทำอะหยังไปเนี่ย จิตสำนึกเฮาฮู้ ตั๋วเฮาฮู้ เฮาอู้หยังออกไปเนี่ย ตั๋วของเฮาเนี่ยฮู้ดี มีเปรียบเทียบหันแบบนึ่งบอกว่า คนบ่หันผีหัน คนบ่ฮู้ผีฮู้ นะ วันนี้ก็จะเอากลอนมาฝาก กลอนตี้เปิ้นเขียนส่งมาไว้ว่า มาเมินนั่นไงนะ ตั้งแต่เข้ารายก๋านใหม่ๆ เปิ้นเขียนมาหื้อ เปิ้นว่า บ่ดีฟังกำเมื่อ บ่ดีเจื้อกำผี หมอดูอู้ดีจ้างจุหลอกเล่น จุหื้อแก้กรรม หมอทำล้ำเส้น ก๋ายเป๋นกรรมเวรจีวิต เสน่ห์หมอผีลางทีเป๋นพิษ มาติดแปดเปื้อนก๋ายา หวังเปิ้งไสยะอาจจะมีปัญหา เสียทรัพย์เสียนาเนื้อตั๋วของเจ้า จะฮ้ายจะดี ต้องฮู้อยู่เฝ้า ต้องเจื้อตั๋วเฮาเต้านั้น หื้อพิจารณาหาเหตุผลหลายจั๊น อย่ากึ๊ดสั้นเจื้อเอา หมอผีหมอพระขนาดตั๋วเขา ยังหากิ๋นเดาจากตุ๊กจาวบ้าน ยังหากิ๋นเดาจากตุ๊กจาวบ้าน เกิดเป๋นมนุษย์โลก โลก๋าหากมีชราลุยแลงแก่เฒ่า เป๋นของธรรมดาบ่ว่าข้าและเจ้า จะต้องหนีบ่ป๊นสักคน เป๋นกำสอนตี้หื้อคติสอนใจ๋ปี้น้องต้านผู้ฟัง นี่ก็ฝากไว้กับปี้น้องต้านผู้ฟังทุกคน อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ่ดีดูถูกและเบียดเบียนกั๋น หื้อมีความฮักสมัครสมานสามัคคี มีก๋านมีงานบ้านเหนือบ้านใต้ก็จ้วยเหลือกั๋น หื้อประพฤติปฏิบัติต๋นอยู่ในขอบเขตของศีลธรรม บ่ฝ่าฝืนกฎสังคม สิ่งตี้เปิ้นว่าบ่ดีอย่าไปทำ ปี้น้องต้านผู้ฟัง เพราะว่าตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่สามารถตี้อยู่คนเดียวได้ในโลกเนี่ย เปิ้นฮ้องว่าไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จ๋ำเป๋นจะต้องนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ก้อยมาปะกั๋นใหม่ในวันเสาร์เนาะ บ่ฮู้ว่าจะมีเวลาว่างกั๋นในวันเสาร์ รายก๋านบ่ได้ดูเตื้อ เต็มกระดานหั้นน่ะ ปี้น้องต้านผู้ฟัง ถ้ามีภารกิจอย่างสำคัญก็จะปบปะปี้น้องต๋ามรายก๋านตี้กล่าวไปแล้ว ขอหื้อหลับนอนฝันดีเหมือนกั๋นกู้คู่กู้คน จากกับผมป้อหลวงสว่าง ท่านอาจ๋ารย์ ขอสวัสดีครับ